ఇవన్నీ సైనస్ మెరిడియన్స్ సార్. ఎంతసేపు అనేది ఇది ఉంచడం జరుగుతుంది మేడం? 15 to 20 minutes. మనం తీసిన తర్వాత ఎక్కడైతే ప్రాబ్లం ఉంటుందో ఇట్లా అవుతుంది. ఇక్కడ ప్రాబ్లం ఉంది కదా మనకి, ఈ ఏరియా అని తను చెప్పిండు కదా పేషెంట్ మనకి, ఈ ఏరియాలో చాలా రెడ్ అయిపోయి ఇంకా బ్లాక్ కూడా అవుతుంది. మీ హ్యాండ్ పట్టుకోగానే మీ బాడీలో ఏది తక్కువ ఉంది ఏది ఎక్కువ ఉంది తెలిసిపోతూ ఉంటుంది. మీకు పెయిన్ అయితే రాలేదు?